Acts chapter 16. Κατήνθησαν δὲ καὶ εἰς Δέρβην καὶ εἰς Λύστραν, καὶ ἰδοὺ μαθηταῖς τοῖς ἐν ἐκεῖ ἀνάμετοι Τιμόθεος, ὁιὸς γυναικὸς Ἰουδαίας πιστῆς, πατρὸς δὲ Ἑλλήνας, ὁς ἐμαρτύρετο ὑπὸ τῶν ἐν Λύστροις καὶ Ἰκονίῳ ἀδελφῶν. Τοῦτον ἐθέλησεν ὁ Παῦλος σὺν αὐτῷ ἐξελθεῖν, καὶ λαβὼν περιέτιμεν αὐτὸν διὰ τοὺς Ἰουδαίους τοὺς ὄντας ἐν τοῖς τάφοις ἐκείνοις. Ἔδησαν γὰρ ἅπαντες ὅτι ἕλειν ὁ πατὴρ αὐτοῦ ὑπήρχεν. Ὡς δὲ διαπερούαντα τὰς πόλεις παρεδίδασαν αὐτοῖς φυλάσσειν τὰ τάγματα τὰ κεκρυμένα ὑπὸ τῶν ἀποστόλων καὶ πρεσβυτέρων τῶν ἐν Ἱεροσολύμοις. Αἱ μὲν οὖν ἐκκλησίαις ἐστερεῦντα τῇ πίστει καὶ ἐπερίσσουαν τῷ ἀριθμῷ καθ᾽ ἡμέραν. Διῆλθαν δὲ τὴν Φρυγίαν καὶ Γαλατικὴν χώραν, κολυθύντες ὑπὸ τοῦ Ἁγίου Πνεύματος λαλῆσαι τὸν λόγον ἐν τῇ Ἀσίᾳ. Ἐλθόντες δὲ κατὰ τὴν Μυσίαν ἐπήρριζαν εἰς τὴν Βιθυνίαν πορειθῆναι, καὶ οὐκ ἔασεν αὐτοὺς τὸ Πνεῦμα Ἰησοῦ. Παρελθόντες δὲ τὴν Μυσίαν κατέβησαν εἰς Τρῳάδα. Καὶ ἄρρημα διὰ νυκτὸς τῷ Παύλῳ ὤφθη ἀνὴρ Μακηδών τις ἐν ἑστὼς καὶ παρακαλῶν αὐτὸν καὶ λέγων· διαβὰς εἰς Μακηδονίαν βοήθησον ἡμῖν. Ὡς δὲ τὸ ἄρρημα ἦδεν, εὐθέως ἐζητήσαμεν ἐξελθεῖν εἰς Μακηδονίαν, συμβιβαζόντες ὅτι προσκεκληται ἡμᾶς ὁ Θεὸς εὐαγγελίσασθαι αὐτοὺς. Ἀνεχθέντες οὖν ἀπὸ Τρῳάδας εὐθυδρομήσαμεν εἰς Σαμοθράκην, τῇ δὲ ἐπιούσῃ εἰς Νέαν Πόλιν, κἀκέθην εἰς Φιλίππους, ἥτις ἐστὶν πρώτη τῆς μερίδος Μακηδονίας πόλις κολονία. Ἦμεν δὲ ἐν ταύτῃ τῇ πόλει διὰ τρίβοντες ἡμέρας τινάς. Τῇ δὲ ἡμέρᾳ τῶν Σαββάτων ἐξήλθαμεν ἔξω τῆς πόλεως παρὰ ποταμόν, οὗ ἠνομίζαμεν προσευχὴν εἶναι, καὶ καθίσαντες ἐλαλοῦμεν ταῖς συνελθούσαις γυναικσίν. Καὶ τίς γυνὴ ἀνάμητη Λυδία, Πορφυρούπολις πόλεως Θυατείρων, σεβόμενη τὸν Θεόν, ἤκουεν, ἧς ὁ Κύριος διένοιξεν τὴν καρδίαν προσέχειν τοῖς λαλουμένοις ὑπὸ Παύλου. Ὡς δὲ ἐβαπτίσθη καὶ ὁ οἶκος αὐτῆς, παρεκάλεσεν λέγουσα· Εἰ κεκρύκατε με πιστεῖν τῷ Κυρίῳ εἶναι, εἰσελθόντες εἰς τὸν οἶκόν μου μένετε, καὶ παραβιάσατέ ἡμᾶς. Ἐγίνετο δὲ πορευομένων ἡμῶν εἰς τὴν προσευχὴν παιδίσκειν τίνα ἔκουσαν πνεῦμα πύθωνα ὑποντήσαι ἡμῖν, ἥτις ἐργασίαν πολλὴν παρεῖκεν τοῖς κυρίοις αὐτῆς μαντουόμενη. Αὕτη κατακολουθοῦσα τῷ Παύλῳ καὶ ἡμῖν ἔκραζεν λέγουσα· Οὗτοι οἱ ἄνθρωποι δοῦλοι τοῦ Θεοῦ τοῦ ὑψίστου εἰσιν, οἵτινες καταγγέλλουσιν ἡμῖν ὁδὸν σωτηρίας. Τοῦτο δὲ ἐποίει ἐπὶ πολλὰς ἡμέρας. Διαπονηθεὶς δὲ Παῦλος καὶ ἐπιστρέψας τῷ πνεύματι εἶπεν· Παραγγέλλω σοι ἐν ὀνόματι Ἰησοῦ Χριστοῦ ἐξελθεῖν ἀπ᾽ αὐτῆς. Καὶ ἐξῆλθεν αὐτῇ τῇ ὥρᾳ. Ἰδόντες δὲ οἱ κύριοι αὐτῆς ὅτι ἐξῆλθεν ἡ ἐλπὶς τῆς ἐργασίας αὐτῶν, ἐπιλαβόμενοι τὸν Παῦλον καὶ τὸν Σιλᾶν ἤλκυσαν εἰς τὴν ἀγορὰν ἐπὶ τοὺς ἄρχοντας, καὶ προσαγαγόντες αὐτοὺς τοῖς στρατηγοῖς εἶπαν· Οὗτοι οἱ ἄνθρωποι ἐκταράσσουσιν ἡμῶν τὴν πόλιν, Ἰουδαῖοι ὑπάρχοντες, καὶ καταγγέλλουσιν ἔθη ἃ οὐκ ἔξεστιν ἡμῖν παραδέχεσθαι οὐδὲ ποιεῖν Ῥωμαίοις ᐆσιν. Καὶ συνεπέστη ὁ ἄκλας κατ᾽ αὐτῶν, καὶ οἱ στρατηγοὶ περιρρήξαντες αὐτῶν τὰ ἱμάτια ἐκέλυον ῥαβδίζειν, πολλὰς δὲ ἐπιθύντες αὐτοῖς πληγὰς ἔβαλον εἰς φυλακήν, παραγγέλλοντες τῷ δεσμοφύλακι ἀσφαλῶς τηρεῖν αὐτούς, ὃς παραγγελίαν τοιαύτην λαβὼν ἔβαλεν αὐτοὺς εἰς τὴν ἐσωτέραν φυλακήν, καὶ τοὺς πόδας ἐσφαλίσατο αὐτῶν εἰς τὰ ξύλων. Κατὰ δὲ τὰ μεσανυκτιὰν Παῦλος καὶ Σιλᾶς προσευχάμενοι ὕμνοῦν τὸν Θεόν. Ἐπικραόντα δὲ αὐτῶν οἱ δέσμιοι. Ἄφνω δὲ σεισμὸς ἐγίνετο μέγας, ὥστε σαλιθῆναι τὰ θεμέλια τοῦ δεσμωτηρίου. Ἀνεῴχθησαν δὲ παρακρίμα αἱ θύραι πᾶσαι, καὶ πάντων τὰ δεσμὰ ἀνέθη. Ἐξύπνας δὲ γεννάμενος ὁ δεσμοφύλαξ καὶ ἰδὼν ἀνεῳγμένας τὰς θύρας τῆς φυλακῆς, σπασάμενος τὴν μάχαιραν, ἔμιλλεν ἑαυτὸν ἀνηρεῖν, νομίζων ἐκπεφευγίναι τοὺς δεσμίους. Ἐφώνησεν δὲ Παῦλος μεγάλῃ φωνῇ λέγων· Μηδὲν πράξῃς ἑαυτῷ κακόν, ἅπαντες γάρ ἐσμεν ἐν ᾓδῃ. Αἰτήσας δὲ φῶτα ἐσαπέδησαν καὶ ἔντρομος γινάμενος προσέπεσαν τῷ Παύλῳ καὶ τῷ Σιλᾷ, καὶ προαγαγὼν αὐτοὺς ἔξω ἔφη· Κύριοι, τί μοι δὲ ποιεῖν ἵνα σωθῶ; Οἱ δὲ εἶπαν· Πίστουσον ἐπὶ τὸν Κύριον Ἰησοῦν, καὶ σωθήσῃ σὺ καὶ ἡ οἶκός σου. Καὶ ἐλάλησαν αὐτῷ τὸν λόγον τοῦ Θεοῦ σὺν πᾶσιν τοῖς ἐν τῇ οἰκίᾳ αὐτοῦ. Καὶ παραλαβὼν αὐτοὺς ἐν ἐκείνῃ τῇ ὥρᾳ τῆς νυκτὸς ἔλυσεν ἀπὰ τῶν πληγῶν, καὶ ἐβαπτίσθη αὐτὸς καὶ οἱ αὐτοῦ ἅπαντες παρακρίμα. Ἀναγαγών τε αὐτοὺς εἰς τὴν οἶκον παρέθηκεν τράπεζαν, καὶ ἐγαλλιάσατο πανοικῆ, πεπιστουκὼς τῷ Θεῷ. Ἡμέρας δὲ γιναμένης ἀπέστειλαν οἱ στρατηγοὶ τοὺς ῥαβδούκους, λέγοντες· Ἀπάλυσαν τοὺς ἀνθρώπους ἐκείνους. Ἀπήγγειλεν δὲ ὁ δεσμοφύλαξ τοὺς λόγους πρὸς τὸν Παῦλον, ὅτι ἀπέσταλκαν οἱ στρατηγοὶ ἵνα ἀπαλυθῆτε. Νοῦν οὖν ἐξελθόντες περιεῖσθε ἐν εἰρήνῃ. Ὁ δὲ Παῦλος ἔφη πρὸς αὐτούς· Δέραντες ἡμᾶς δημοσίᾳ, ἀκατακρίτους, ἀνθρώπους Ῥωμαίους ὑπαρχόντας, ἔβαλον εἰς φυλακήν, καὶ νοῦν λάθρᾳ ἡμᾶς ἐκβάλλουσιν; Οὐ γάρ, ἀλλὰ ἐλθόντες αὐτοὶ ἡμᾶς ἐξαγαγέτωσαν. Ἀπήγγειλαν δὲ τοῖς στρατηγοῖς οἱ ῥαβδούκοι τὰ ῥήματα ταῦτα. Ἐφοβήθησαν δὲ ἀκούσαντες ὅτι Ῥωμαῖοί εἰσιν, καὶ ἐλθόντες παρεκάλεσαν αὐτούς, καὶ ἐξαγαγόντες ἐρώτων ἀπῆλθεν ἀπὸ τῆς πόλεως. Ἐξελθόντες δὲ ἀπὸ τῆς φυλακῆς ἐσέλθον πρὸς τὴν Λυδίαν, καὶ ἰδόντες παρεκάλεσαν τοὺς ἀδελφούς, καὶ ἐξῆλθον.